หมากมะระขี้นกค่ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มื้อนี้สมพามานี่ค่ะพี่น้อง เห็ดค่ะ อันมีเห็ดละโงกค่ะ มีเห็ดไข่สองดอกค่ะพี่น้อง แล้วก็มีเห็ดปวกค่ะ โอ้ย สมดีใจหลายค่ะ สมไปพ้อเห็ดปวกละค่ะ สมก็ว่าทางอันจังหวัดน่านหรือว่าทางภาคเหนือบ่มีเนาะค่ะ มันก็มีอยู่ แต่ว่ามันมีบ่หลายคือภาคอีสานเนาะค่ะเนาะ สมสิแกงเห็ดละโงกกับเห็ดปวกนี่ กับหน่อไม้นี่ใส่กันค่ะพี่น้อง มันบ่หลายปานใดเนาะค่ะ แกงกินเพื่อพี่เพื่อน้องเลยค่ะ สมสิแกงสู่กินอย่างคักเลยค่ะพี่น้อง แกงคือแกงหน่อไม้นี่ค่ะ นี่ค่ะพี่น้อง สมสิพาแกงเห็ดค่ะ แกงเห็ดปวกกับแกงเห็ดละโงกเหลืองนี่ค่ะ แต่ว่าข้างล่างนี่สมต้มหน่อไม้ไว้เรียบร้อยแล้วค่ะ แล้วก็ใส่น้ำใบยานางค่ะ ข้างในนี่ สมสิแกงคือแกงหน่อไม้เลยค่ะ รสชาติอันเดียวกันกับแกงหน่อไม้เลยค่ะ เพราะว่าสมมักรสชาติมันที่แบบเข้มข้นนัวค่ะ นี่ค่ะ มีเห็ดละโงกค่ะ เห็ดปวก ใส่เป็นดอกเลยค่ะ เห็ดปวก แล้วก็เห็ดละโงกเหลืองๆ นี่ค่ะ ข้างล่างเป็นหน่อไม้เนาะค่ะ หน่อไม้ไล่ที่เฮาต้มแล้วค่ะ แล้วก็มีน้ำใบยานางค่ะพี่น้อง ค่ะ นี่ค่ะ เครื่องปรุงก็มีปลาแดกค่ะพี่น้อง มีปลาแดกค่ะ มีน้ำปูเนาะค่ะ นี่ค่ะ น้ำปู ค่ะ แล้วก็มีผงชูรสนี่แหละค่ะ ค่ะ ผงชูรส แล้วก็มีผักหอมไฮ่ค่ะพี่น้อง ค่ะ ใส่ส่ำนี่แหละค่ะ วิธีการแกงกับบางพื้นที่บางจังหวัดก็อาจสิบ่คือกันเนาะค่ะพี่น้อง พ่อแม่พี่น้องผู้ใดอยากเอาวิธีที่สมแกงนี่ไปลองแกงเบิ่งก็ลองเบิ่งเนาะค่ะเนาะ แซ่บนัวคักค่ะ ไปค่ะ ถ้ามันเดือดแล้วก็สมก็สิมาปรุงให้เบิ่งเลยค่ะ นี่ค่ะพี่น้อง เดือดแล้วค่ะ เดี๋ยวสมสิพามาปรุงเนาะค่ะ นี่ค่ะ เดือดแล้วค่ะ เห็ด มีทั้งเห็ดหน่อไม้ค่ะ เห็ดละโงก เวลาต้มไปจักหน่อยหนึ่งมันก็สิออกสีเหลือง ก็สิบ่มีละค่ะ โอ้ย เว้าก็อยากลิ้นพันกันละค่ะพี่น้อง ขอโทษขออภัยหลายๆ นี่ค่ะ แล้วสมก็สิใส่อันน้ำข้าวเบือค่ะพี่น้อง ข้าวเบือตำใส่กับพริกค่ะ ข้าวเบือเนาะค่ะ ข้าวเหนียวที่แช่น้ำแล้ว แล้วก็มาตำ เอิ้นข้าวเบือเนาะค่ะ นี่ค่ะ ข้าวเบือเทลงไปเลย ล้างครกจักหน่อยเนาะค่ะพี่น้อง อย่าเพิ่งไปเด้อค่ะเด้อ อย่าเพิ่งไปพี่น้อง สมแกงสู่พี่สู่น้องกินอย่างคักเลยค่ะ เต็มหม้อเลยค่ะพี่น้อง นี่ค่ะ ล้างครกลงไป นี่แหละค่ะ หม่องแซ่บ แกงเอาง่ายๆ บ้านๆ สูตรสมเองนี่แหละค่ะ ใส่ไปเลย ใส่หยังได้ก็ใส่เลยค่ะพี่น้อง แกงเห็ดปวกเห็ดละโงกเนาะค่ะ ผสมกับหน่อไม้จักหน่อยหนึ่ง นะคะ พริกสมใส่พริกสดแดงค่ะมื้อนี้ ค่ะ กำลังเดือด เดี๋ยวเดือดอีกจักคราวก่อนจั่งมาปรุงเนาะค่ะเนาะ ค่ะ เดือดแล้วค่ะพี่น้อง สมสิใส่ปลาแดกลงไปก่อนค่ะ นี่ค่ะ ปลาแดก ใส่ไปทัพพีใหญ่เลยค่ะ ทัพพีครึ่งค่ะ เอานัวๆ เลยค่ะ ปลาแดกกับน้ำปูนี่สมขาดบ่ได้ค่ะ แซ่บนัวแฮงค่ะพี่น้อง นี่น้ำปูค่ะ เอาน้ำปูลงไปละลาย ใส่ลงไปเลยค่ะ ต้องละลายก่อนค่ะ บ่ซั้นมันสิเป็นก้อนข้างล่าง ค่ะ ค่ะ ละลายลงปู ใส่ลงไปเลยค่ะ น้ำปู สิออกดำๆ คล้ำๆ นัวๆ เลยค่ะพี่น้อง เต็มหม้อเลยค่ะ มาเด้อค่ะเด้อ มาซดฮ้อนๆ นำกัน กินข้าวยามเที่ยงค่ะมื้อนี้ ใส่ผงชูรสเลยค่ะพี่น้อง ผงชูรสไปจักหน่อยหนึ่งค่ะ ขาดบ่ได้ค่ะ ผงชูรส ผงนัวบ้านเฮาเนาะค่ะ เสียงดังนิดจักหน่อยเนาะค่ะพี่น้อง ขอโทษขออภัยเด้อค่ะเด้อ พอมันเดือดอีกเทื่อหนึ่งก็จั่งมาซิม แล้วก็จั่งใส่ผักหอมไฮ่ค่ะพี่น้อง แค่นี้ก็หอมน้ำปูห่วยๆ แล้วค่ะ มาเด้อค่ะเด้อพี่น้อง มากินนำกันค่ะ สู่ผู้สู่คน ฝั่งไทยฝั่งลาว ทั้งต่างประเทศเนาะค่ะ ค่ะ นี่ค่ะพี่น้อง สมสิซิมค่ะ ซิมก่อนเนาะค่ะเนาะ ลองซิมเบิ่งก่อนจั่งใส่ผักหอมไฮ่ ขออนุญาตซิมก่อนเนาะค่ะเนาะ นัวเลยค่ะพี่น้อง บ่ต้องปรุงหยังเพิ่มเลยค่ะ ฝีมือนี่เป๊ะเวอร์เลยค่ะ ใส่ผักหอมไฮ่ลงไปเลยค่ะ หม้อเดือดๆ ค่ะ ใส่ลงไปเลย หอมๆ เลยค่ะ นี่ค่ะพี่น้อง มาค่ะ มากินนำกัน หม้อเดือดคักค่ะ มาเด้อค่ะเด้อ หม้อเดือดปุดๆ แล้วค่ะพี่น้อง ไปค่ะ มากินนำกันค่ะ ได้ละค่ะ มาเด้อค่ะเด้อ กินกับข้าวเหนียวฮ้อนๆ ค่ะ อย่างเดียวโดดๆ เลยค่ะ แกงเห็ดปวกเห็ดละโงกใส่กันกับหน่อไม้น้อยหนึ่งค่ะ นัวๆ แบบแกงหน่อไม้บ้านเฮาเลยค่ะพี่น้อง มา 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 มาค่ะ มา สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มื้อนี้สมพามากินแกงเห็ดปวกกับเห็ดละโงกกับหน่อไม้ใส่กันค่ะพี่น้อง แกงรสชาติแบบแกงหน่อไม้บ้านเฮาเลยค่ะ แกงหน่อไม้อีสานบ้านเฮาเลยค่ะ นัวๆ แบบนั้นล่ะค่ะ มื้อนี้สมก็มีผักค่ะ ผักน้อยหนึ่งค่ะ ผักชีลาว แล้วมีมะเขือเปาะค่ะ หน่วยน้อยๆ แล้วมีหมากมะระขี้นก แล้วก็ถั่วฝักยาวค่ะพี่น้อง มีส่ำนี้ค่ะผัก มื้อนี้บ่ได้เน้นผักค่ะ ป๊าด บ่ได้เน้นผัก เพิ่นว่า ในนี้มีแต่ผัก มีแต่เห็ดกับหน่อไม้ค่ะ บ่มีเนื้อ บ่มีหมูเลยค่ะ กับข้าวเหนียวฮ้อนๆ ค่ะพี่น้อง นี่ค่ะ มาเด้อค่ะเด้อ มากินนำสม ก่อนอื่นก็ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้สมเฮ็ดคลิปต่อๆ ไปเด้อค่ะ ที่สำคัญก็อย่าลืมกดกระดิ่ง เพื่อที่จะได้บ่พลาดคลิปใหม่ๆ เนาะค่ะเนาะ มาค่ะ มากินนำกัน ฝั่งไทยฝั่งลาวค่ะ ทั้งต่างประเทศเนาะค่ะ มาซดฮ้อนๆ นำกันเลยค่ะ กินละค่ะพี่น้อง บ่เว้าหลายเนาะค่ะ หิวข้าว เห็ดปวกค่ะ โอ้ย สมบ่ได้กินหลายปีคักค่ะ ซิมเบิ่งน้ำมันก่อนค่ะ มันข้าวเที่ยงค่ะพี่น้อง นี่ค่ะ เห็ดละโงก ดอกกำลังพอดีงามๆ เลยค่ะ สมก็ว่าทางจังหวัดน่านบ่มีเห็ดปวกเนาะค่ะพี่น้อง มันก็มีอยู่ แต่ว่ามันมีบ่หลายเนาะค่ะ หมากมะระขี้นกค่ะ ขมดีคักค่ะ อันนี้ขาเห็ดไข่ค่ะ มีเห็ดไข่อยู่สองดอก นัวคักค่ะ หน่อไม้สมทุบเอาค่ะ ตอนใหญ่เลยค่ะ เพื่อพี่เพื่อน้องเลยค่ะ มาค่ะพี่น้อง เขือเปาะค่ะ ผักชีลาว แซ่บคักค่ะ หมากมะระขี้นกขมๆ ค่ะ เห็ดละโงก สดเป็นดอกหนึ่งเลยค่ะ นี่ค่ะ เห็ดละโงก หมากถั่วค่ะ แกงเต็มหม้อเลยค่ะพี่น้อง เพื่อพี่เพื่อน้อง เพื่อน้องสู่ผู้สู่คนเลยค่ะ มาค่ะ มาซดนำกัน ฟินเลยค่ะ ออกหวานๆ ค่ะ หวานเห็ดปวกนะคะพี่น้อง อาหารอีสานบ้านเฮาแนวนี้มักคักค่ะ ส้ม อย่างอื่นก็บ่ปานใดค่ะพี่น้อง ครึมๆ ค่ะพี่น้อง หมากมะระลงแล้วค่ะ ซดเอาหมากมะระขี้นกเลยค่ะ อีกจักคำก่อนค่ะพี่น้อง เอาไว้ไปกินต่อค่ะ หลายคัก เต็มถาดเลยค่ะ ในหม้อก็ยังอีกเด้อค่ะพี่น้อง ส้มบ่ได้เทเบิด ไปละค่ะ พ้อกันใหม่คลิปหน้าเนาะค่ะพี่น้อง ขอบคุณพ่อแม่พี่น้องที่เข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ พ้อกันใหม่คลิปหน้าค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ